이번 주말은 초여름처럼 날이 더워지겠습니다. 낮 동안 반소매 차림이 전혀 어색하지 않을 텐데요. 내일 서울의 한낮 기온은 27도, 휴일인 일요일에는 29도까지 올라서 6월 중하순처럼 덥겠습니다. 고온 건조한 날이 계속되면서 산불 위험성도 커지고 있습니다. 건조특보는 오늘 다시 한번 확대되는데요. 산불이 나지 않도록 각별히 주의하셔야겠습니다. 내일 새벽부터 아침 사이 중부 서해안과 호남 지역으로는 매우 짙은 안개가 끼겠습니다. 또 내일 오전에는 대구와 울산 지역의 공기가 탁해지겠습니다. 내일 전국 하늘 맑겠지만 제주도는 내일 새벽까지 가끔 비가 오는 곳이 있겠습니다. 내일 중부지방 아침 기온은 춘천이 9도, 서울은 13도로 출발하겠습니다. 남부지방도 전주와 대구, 창원이 12도 예상되면서 전국적으로 일교차가 큰 폭으로 벌어지겠습니다. 다음 주 월요일과 화요일 사이 전국에 비가 내릴 전망입니다. 내셨습니다.